완벽한 장작 찾았습니다. 방습으로 더욱 안전한 캠핑의 시작. 캠핑의 불멍 시간이 더 즐거워집니다. 장작이 잘 타지 않아 걱정이셨다면 이제 그만 고민하세요. 코멧 3중 방습 참나무 장작 20kg을 소개합니다. 이 장작은 3중 방습 패킹으로 습기를 철저히 차단해 언제 어디서나 안정적인 불꽃을 제공합니다. 또한 100% 참나무로 제작되어 자연스러운 향이 가득하고 연기 발생이 적어 더욱 쾌적한 환경을 만들어줍니다. 사계절 내내 캠핑의 매력을 만끽할 수 있도록 도와드리는 코멧 장작은 사용자들의 극찬을 받고 있습니다. 잘 마른 장작이라 연기도 적고 불꽃이 아주 안정적으로 타오릅니다 라는 사용자의 후기를 들어보세요. 캠프파이어의 분위기를 제대로 살려주는 이 제품과 함께라면 캠핑의 즐거움이 배가 됩니다. 캠핑의 새로운 동반자 코멧 장작으로 더욱 특별한 시간을 보내세요.